ไหว้สาในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊องค์ตี้มีสมณเมตต๋า ฮับฟังรายก๋านเสียงธรรมแสงอรุณ อยู่ตังวัดตังวา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย จุ๊ผู้นายคน วันนี้ปะกั๋นวันศุกร์ตี้ 8 สิงหาคม พุทธศักราช 2568 เดือน 11 เหนือ ขึ้น 14 ค่ำ วันพูกก็เป๋นวันพระวันศีล เดือนเป็ง เดือน 11 เป็ง เม็งวันเสาร์ จะมาในวันพูก ก็เจิญจวนศรัทธาต้านตังหลาย ไปกึ๊ดกิ๋นดาตาน วัดใผวัดมันวันพูก วันนี้ก็จะได้นำเอาพระธรรมเตสนาในเรื่องปัญหาพญายักษ์ ผูกถ้วนสาม ในผูกถ้วนนึ่งถ้วนสองนั้น พญาเข้าไปแพะไปป่า หลงไปอยู่ฮ่มไม้ มียักษ์ตั๋วนึ่งฮักษาเก๊าไม้อยู่ บอกว่า พญายมหื้อมาฮักษาเก๊าไม้ต้นนี้ ใผหลงเข้ามาในฮ่มแล้วยับกิ๋นได้เลย บ่คนว่าสัตว์ พญาเจ้าเมืองก็หลงเข้าไป ยักษ์ก็จะยับกิ๋นติ๊กติ๊ก ก็อู้กั๋นไปอู้กั๋นมาต่อรองกั๋นว่าอย่างอั้นอย่างอี้ จ๋นมาเถิงผูกถ้วนสองจบลงไปเมื่อวันศุกร์ตี้ผ่านมา วันนี้จะขึ้นผูกถ้วนสาม ระหว่างยักษ์กับพญาเจ้าเมืองจะต่อรองกั๋น ต่อจาใด และจะตกลงกั๋นเจื้อใด เฮาต้านตังหลายลองมาฟังปัญหาพญายักษ์ผูกถ้วนสาม ไปพร้อมๆ กั๋น ณ โอกาสบัดนี้ได้เลยเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ราชา เตนะ สัทธิง กาติกัง อากาสีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ผาถนา ใค่ไกลกาไปรอด เวียงแก้วยอดเนรปาน อันสำราญจื้นจ้อย ตุ๊กข์ใหญ่น้อยหายสูญ ย้อนนาบุญปานปอได้สร้างก่อล้อมมา จิ่งจักปาหื้อได้ดังมักใฝ่คะนิงหมาย เหตุนั้นต้านตังหลายมวลหมู่ จิ่งเข้าสู่อาราม แป๋งใจ๋งามผ่องแผ้วไหว้พระแล้วฟังธรรม เปื้อจักจ๋ำจื้อไว้แกะก้อนใก้เอาใน เปื้อเป๋นโกมไฟ เอามาจุต๋ามส่องหื้อฮู้จ้องตางดี ได้หลีกหนีตางโก้ง บ่หลงหลงสงสาร ขออาจ๋ารย์ปู่ป่า พร้อมถ้วนหน้าอาวอา จุ่งจักดาฟังต่อ ต๋ามบาทข้อบาลีว่า ราชา เตนะ สัทธิง ดังนี้เป๋นต้น ก๋านว่าพญาอาละวีธิราช หื้อโอกาสปฏิญาณแก่ผีมารยักษ์หยาบ ก็ปงหาบวางต๋ามมา ยังจีนละมังคำตั๋วใหญ่ หื้อแก่ยักษ์ใบ้เป๋นอาหาร ว่าจุ่งสำราญอิ่มใส โดยจีนใหม่หวานมัน เถิงยามวันพูกเจ๊าจักส่งข้าวกับคนมาปั๋นต๋นยักษ์ใหญ่หื้ออิ่มใสตึงวัน แล้วก็หนีผันจากยักษ์ราสะเพาะนา เซิ่งเวียงใจ๋หนตางไปไก๋ บ่โหดได้ขาวุธนึ่งโสดเป๋นตะลา ต๋ามมะกาป่ากว้างมีแรดจ๊างเสือสิงห์ตังกระทิงและควายเถื่อนสอดเล่นเลื่อนไปมา สัตว์นานาหลายหมู่หากมีอยู่ดงนา สกุณาล่ำฮ้องเสียงสนั่นก้องดงดี นกแลมีเป๋นหมู่นกมาแห่อยู่ต๋ามขอน สับกิ๋นหนอนและดวงนกแซวหางบ่วง และนกกิ๋นปีจอกล้านมีเป๋นหมู่ขวากขวาอยู่ในล้อม สอดล่าตอมกิ่งไม้เปื้อเซาะไส้อาหารในดงดานทองเถื่อน เต้าบ่มีเปื้อนเตียวมา ต๋ามมะกาแควบจ้อมตางไต่อ้อมปูดอย ต๋นเดียวป้อยบ่มีกู้ข้ามห้วยหมู่สายศีล เตียวเหนือหินแก้มเฮ่ตางยากนักแก่เหลือประมาณ ลางเตื้อก็ก๋านก้มหมอบ เผื่อวันรอบตึ๊ดตาน เกาะจ่องผันหนามยานสองพระบาทปอปองเดินหกยองเต้นแย่งมือกวัดแกว่งหาตี้เกาะตี้ผาน ยามต๋าวันดาตกต่ำ เต้าจึงพร่ำคืนมาเถิงเสนามวลหมู่อันย่างอยู่ก้องหาน เขาก็ปากั๋นจมจื้นปีติตื่นยินดี ยออัญชุลีขาบไหว้ถามเต้าไท้กษัตรา ว่าสันใดจาพระเจ้าฟ้าปัดพรากนาไปเมินนาน พระผู้บานเจื้องเจ้าไล่เนื้อเข้าดงดำไปตกลำลงป่า หรือว่ายักษ์การาวี หรือว่าเคราะห์บ่ดีมาไกล หื้อฮ้อนไหม้ลวดนานมาจะเลือโสราจา อันว่าพญาอาระวีราช ยิ่งโอกาสเจียรจา ไขขีญาบอกเล่าตั้งแต่เก๊าเถิงปาย เสนาหลายมวลหมู่ได้พร่ำฮู้จุคนคนนะ ฝูงดีปูนตั๋วนา ได้ยินเจ้าฟ้าไขปัน เขาก็ปากั๋นเร่าร้อนตุ๊กข์หลวงคอนในหัวใจ๋ ร้อนปายในวะวู กึ๊ดเถิงป้าปู่อาวอา ตังเด็กข้าป้อแม่ ตังเฒ่าแก่ต๋านาย อันจักต๋ายวายวอด ฉิบหายมอดตังเมือง เขาก็มากึ๊ดเคืองหลายแหล่ บ่ฮู้แก่ตางใด ก็มีหัวใจ๋โศกเศร้ากับด้วยพญาเจ้าจุคนคน ก ก็มีวันนั้นบ่อย่าจะแลนา อันว่าพญาอาฬวีราชก็ปาอามาตย์และเสนาตังโยธาจุผู้ปอกคืนเมือสู่เวียงใจ๋ ยินตุ๊กใจ๋ข้าค้อยกั๋นเถิงผาสาทซอยผางกา ก็เรียกหามายังอามาตย์ใหญ่อันเต๊าแต่งไว้ตางต๋า หื้อมาหารีบฮาวแล้วก็กล่าวไขจ๋ายังกติกาและเก๊าหื้ออามาตย์เฒ่าฮู้จุประก๋าน อามาตย์ก็สานมือไหว้ว่าพระบาทไท้สัญญากับยักษาผีเปรตมีก๋ำหนดเขตสันใดจา เจ้าจอมไทยก็มาแจ้งเหตุ บ่มีว่าบ่มีเขตเวลา ย้อนยักษาบาปใบ้ มาค้างใส่ก็ปูนดีกั๋ว ปอหนังหัวลุกสะสู่ขนคิงปุ๊อยู่ตังมวล ใจ๋ก็เลยล้วนสะมึ้งวิดวาว บ่ได้ขวาดพิจารณา ฮ้อนและหนาวลวดสัญญา บ่มีเขต บ่หมายเหตุ กี่เดือน กี่วัน กี่ยาม ใจ๋เฮามัวแต่เก๋งขามตันบ่ป่อง จึ่งเรียกร้องต้านมาหานี้แลนา ว่าอันตี้นั้นอำมาตย์ต่างต๋า ยินโศกาบี่ไห้น้อมขาบไหว้ตุนสาร ว่าพระครูบาลเหย ตี้ไหว้ฝูงไพร่ไตเตี้ยงฉิบหาย ย้อนบ่มีหมายกฎเขตกับยักษ์เปรตผีมาร เสนาหารไพร่ราชเตี้ยงเสี้ยงขาดตังเมือง ขอพระบุญเรืองหน่อเต๊าไท้ จุ่งหายโศกไว้เจยบาน จุ่งสำราญผ่องแผ้ว ในผาสาทแก้วพังกา ข้าอาสาขามได้ จักหื้อเต๊าไท้สวัสดีแล้วก็ลาหนี เมือสู่ยังตี้อยู่แห่งต๋นก็มีหั้นแลนา ปุณณทิวเส ในวันลูนลุงเจ้าอามาตย์เก๊าตางต๋า จากเกหาตี้อยู่แล้วไปสู่คอกขังคนนะ จ๋างนงนเอิ้นบอกแก่คนกุมคอกเร็วไว ว่ามีคนใดโต้ษใหญ่อาชญาไท้เถิงต๋าย สู่จุ่งไม้เจื้อกออก ยู้หลังบอกมาปัน พระจอมธรรมยอดซอยบอกคือป่อยวันคนแลนา อันว่าคนฮักษากุมคอก ได้ยินกำบอกไขขานเข้าใจ๋บานแต๊โสด แก่คนโต้ษนำมา ต๋ามอาชญาเต๊าไท้ หื้อคูณใหญ่กับเมือง อามาตย์เรืองยศยาว ก็ปาสู่ดาวเกหา ไขวาจ๋าอ่อนอ้อย กำจื้นจ้อยเอาใจ๋ แล้วก็นำไปผาสาทแห่งเต๊าราชอาฬวี กิ๋นของดีหลายสิ่ง รสะยิ่งหลายประก๋าน ตังส้มหวานมันฝาด แล้วก็ถือโอกาสเอาถาดอาหารไปส่งมารยักษ์เฒ่าตี้จิ้มเก๊าโปสะไล ส่วนยักษ์ต๋าใสใจ๋เศร้า หันพญาเจ้าส่งคนมาต๋ามสัญญาว่าไว้ ยักษ์บาปใบ้โสมนัสสา เยียะมายาคิวโขด ฮ้องอาโอดคางเครือ ผ่อใต้ผ่อเหนือต๋าเหลือก ม้ำปากเสือกไกวหัว ปูนดีกั๋วหลายหลาก กะงึกกะงากมาหา ยอหัตถาอันใหญ่ยับคนโต้ษได้กัดกิ๋น เป๋นอาจิณบ่ขาด มหาอำมาตย์หากกระตำ ส่งประจ๋ำจะใจ๋ บ่เว้นไว้วันใด ต๋ามจอมไทยเต๊าไท้ สัญญาไว้จุประก๋าน เหิงเมินนานแต๊โสด ฝูงคนมีโต้ษดา ปอบ่ลอเหลือ ก็มีหั้นแลนา อันว่าคนโตสาโต้ษตังหลายมวลหมู่ ซบเซาอยู่กั๋วต๋าย เหตุอาชญา อาชญาหมายขีดเส้น บ่ป่อยเว้นคนใด มีหัวใจ๋ร้อนผะผ่าว รีบส่งข่าวไปหา ยังญาติกาปี้น้อง อันอยู่ห้องเกหา อย่าได้กระตำผิดอาชญาเต๊าไท้ จักร้อนไหม้เป๋นภัย แม้นฝูงคนใดได้ฮู้ ยังใจ๋สู้บ่กั๋วต๋าย หื้อเปื้อนหมายเอาเข้าคอก อย่าหวังจักปอกเมือเฮือน เมืองอาฬวีเฟือนหยาบยุงมืด กุ้งตุ้งทั่วนคร หมาก็มาเห่าหอนบ่ขาด เกิดอุบาทว์เต๋มเมือง นึ่งข้าวก็เหลืองแดงก่ำ แก๋งปัดปดมาใหม่ ก็ซ้ำว่าเป๋นหนอน เทพสังหรณ์ล่วงหน้า ว่าภัยยะกาเตี้ยงมีมา จาวประจาทั่วห้องกา อันอยู่ต๊องเมืองอาฬวี ฮู้ว่ามีภัยจักมีบังเกิด เขาก็เลิกยังกรรมอันผิดธรรมจารีต บ่ล่วงล้ำขีดกฎหมาย บ่ฆ่ากั๋นต๋าย บ่ลักบ่ลอบ อยู่ต๋ามขอบกองดี ลวดบ่มีคนโต้ษ ย้อนว่าศีลธรรมโผดฮักษา คนตี้มีโต้ษใหม่หาบ่ได้ คนโต้ษเก่าใก้บางต๋า ตุ๊กข์นำหน้ามาไก๋ อำมาตย์ใหญ่กับเมืองก็มีหั้นแลนา ก๋านว่าคนเข้าคอกบ่ได้ อำมาตย์ใหญ่ตางต๋า ก็เมือไหว้สาโอกาส ซึ่งเต๊าธิราชอาฬวี ว่าข้าแด่พระผู้มีเจื้องเจ้า บัดนี้คนโต้ษเก่าก็บางต๋าสันใดจา เฮาจักได้คนโต้ษใหม่มีมา ขอคุณนาไขกล่าวหื้อฮู้ข่าวอุบายแด่เต๊อะ ว่าดังอั้นเมื่อนั้นจอมเจื้องจั้นอาฬวี ใจ๋บ่ดีขนาด จิ่งโอกาสไขกำ ว่าจุ่งเอาเงินคำและเครื่องยอง อันอยู่ห้องเล็มหลวง ไปล่อลวงวางไว้ต๋ามตี้ใก้มักกา แม่นใผมาหันใส่เก็บเมียดไว้นำไป ก็จุ่งเร็วไวด่วนสัน ยับมันผู้นั้นบัดเดี่ยวนำไปเร็วใส่คอก อย่าได้บอกคนใด อำมาตย์ในก้มเกล้าไหว้พระเจ้าราจา ขนเงินมารอไว้ ดังเต๊าไท้ไขก๋าน ตังเครื่องครัวคานและของใจ๊ วางล่อไว้นานำนา ต๋ามมักกาต่างไขว้ ต๋ามตี้ใก้คนเตียว บ่มีภัยเหลวแลผ่อ ใผบ่รอด บ่ยุบบ่กำ หันเงินคำก๋องก่อ เขาก็ตึงบ่ผ่อเว้นไก๋ บ่มีใผเป๋นโต้ษ เขาเต้นโลดหกหนี เงินคำมีพับไขว่ ค คนน้อยใหญ่สังกา ลวดบ่นาเข้าใก้ เหตุลู่ไส้ขุนเมือง ก็มีหั้นแลนา กั๋นว่าหาคนผิดบ่ได้ อำมาตย์ใหญ่ผู้บาน ก็ตุนสารโอกาสแก่เจ้าอาฬวีราชต๋ามมี เจ้าปุรีต๋นองอาจ จึ่งเรียกอำมาตย์และเสนา เอากั๋นมาจุผู้ พร้อมกั๋นอยู่ลงกั๋น ปึกษากั๋นถ้วนถี่ หื้อฮู้ตี้สวัสดี ตี้นั้นก็ยังมีเสนาผู้ใหญ่ ย่อมือใส่เกศา ไหว้พญานั่งเกล้าว่า ขอมหาราชเจ้าจุ่งอุณา เอาคนตี้มีความจราแก่เฒ่า อันมีมากเต้าถมหนา ในปาลาโค้งเขต ไปหื้อยักษ์เผตขบกิ๋น เฒ่านักแผ่นดินแต๊โสด บ่มีประโยชน์อันใด ก๋ำลังไว้บ่กล้าจักอยู่ปายหน้า มีแต่กิ๋นกับกิ๋น จอมนรินทร์อาฬวีราช ก็จึ่งตอบบาทเสนาว่า แม่นเอาคนจราส่งยักษ์เฒ่า ฝูงหมู่ลูกเต้าหลานเหลน จักเคืองเข็ญเตี้ยง จักฮ้องไห้ตังเมือง แก๊นคานเคืองมีมาก จักลำบากปายลูนแลนา ตี้นั้นยังมีเสนาแถมคนนึ่งโสด ใจ๋มันโหดดุห่าน ย่อมือสานขาบไหว้ ซึ่งต้าวไท้อาฬวี ต๋ามดั่งพระผู้มีเป๋นเจ้า บ่ส่งคนเฒ่าตังหลายไปปันไม้ ยักษ์ใหญ่ข้าบาทไท้ ก็หากยินดี ส่วนว่าคนเฒ่ามีหลายหมู่ ลูกบ่สู้หลานจัง ข้าก็ยังหันและฮู้ก็มีมาก แม่นจักลากนำไปส่งยักษ์ต๋าใสใจ๋เศร้า จุมลูกเต้าก็หากยินดีจะแลนา ว่าอั้นเมื่อนั้นอาฬวีเจื้องเจ้าจึ่งตานเล่าปุจฉาว่า ดูกราเสนาเหย ผู้ใหญ่ตานกล่าวไว้มานี้ก็ควรฟัง เฒ่าลูกหลานจังแลแหนงหน่าย เขาอิ่มก้ายสันใด ก็จุ่งจักไขบอกทีหื้อเสี้ยงตี้สังกา ตี้นั้นนาเสนาผู้ห้าวจึ่งไขไหว้ต้านเต้าตุนสาร ไขสารว่าคนจราแก่เฒ่า อันตี้ลูกเต้าจุ่มจัง คือว่าคนเฒ่าต๋าปังขี้จ่ม ตัณหาบ่มหนักใน เยียะบ่เหมือนใจ๋ก็เกียจ จ๋าส้มเสียดโมโห มีโตโสหน้าเข่ง หน้าบ่เป่งเจยบาน ด่าขับคานจ๋ำป้าย เขาก็หากหน่ายเหลือใจ๋ บ่อาลัยซึ่งคนเฒ่า ขอเต้าเจ้าขุนนา ส่งหื้อยักษ์ขาเลี้ยงไส้ ยับจับได้กัดกืน เขาจักอื่นก็ซ้ำซอบ ย้อนเฒ่าบ่ประกอบด้วยเมตต๋า จ๋ำปวกนึ่งนั้นนา กิ๋นแต่เหล้าเป๋นคนเฒ่าขวดยาววา ดั่งเด็กขาหน้าใน เด็บดอกไม้สุมซอ ผ้าก้องคอเอวบาน จ๋ากล่าวต้านว่าคิงคิงฮาฮา ใค่ว่าจ๋าเป๋นกำเล่น เด็กน้อยเต้นตวยไป จ๋าเยาะใหญ่หิวโห หิวโหเฒ่าทนโต้บ่ฮู้ตั๋ว เปื้อนไข้หัวซ้ำสู่ หื้อเปื้อนฮู้เป๋นคนน้ำส่องขวางอยู่ต๋ามกองและต๋ามประตู๋บ้าน ลูกหลานป้อก๊านบ่ทนอาย เขาบ่เสียดายเต้าดังนี้ มีแต่นี้แอ่วแปะกิ๋น บ่มีศีลสักหยาด บ่ใส่บาตร บ่ภาวนา ปากั๋นนั่งจุมกิ๋นสุราเป๋นหมู่ กอดคอกั๋นเป๋นกู้ บ่มีอาย หันสาวหลายมาใก้ก็ม้ายต๋าใส่มายา ใค่ว่าจ๋าเยาะหยอกเฒ่าหัวหงอกบ่ฮู้ตั๋ว หมู่สาวกั๋นก็ปาใค่หัว กั๋วกั๋นโล่นป้าย เฒ่าก็ยังม้ายตวยหา เป๋นเฒ่าปาลาหน้าด้าน ล่าแอ่วบ้านก็เถิงบ่อำอาย ฟ้อนเป๋นลายลงแม่ หมายจักซ้ำแก้หื้อลือจ๋า กล่าวกำจ๋าต้าแข่งลวดสะแหมงใจ๋กั๋น เกิดตี๋ฟันเป๋นมวยหมู่ ลูกหลานฮู้ก็แล่นมาไว ลากแขนไปกลับบ้านนะ กั๋นเฒ่าหัวล้านเถิงเฮือน ก็เยียะเมาเฟือนฟัดฟอก เต้าก้นตอกหัวบุบเซา ปอปูดเป่าเลือดออก เฒ่าศอกกอกถีบหม้อและบุบไห เข้าของได้หยาบยุง ลูกหลานฟุ้งถอยหนี เฒ่ากาลีถอยไล่ เฒ่าบาปใบ้ปาลา ขอราจาเต๊าไท้ ส่งหื้อยักษ์ใหญ่กัดกิ๋นแด่เต๊อะ แถมจ๋ำปวกนึ่งเฒ่าต๋ำยอบ บ่ประกอบด้วยศีลธรรม เอาแต่แบกแหและกำจ๋ำลงตา บางพ่องก็แบกปืนล่าอาหาร เซาะยิงกวางฟานอีวอก ก้างโกฮอกนางนี หมู่ปักขีอยู่บ่ได้ สัตว์ต่ำใต้ในดิน มันก็ขุดมากิ๋นบ่ขาด มันเถิงบ่ใส่บาตรกระตำบุญ บ่กึ๊ดหาคุณพระเจ้า หากเป๋นเฒ่าดอมดาย บ่ขงขวายหานักปราชญ์ บ่เข้าอาวาสฟังธรรม บ่ได้จ๋ำศีลห้าและศีลแปด เฒ่าแก่แดดอยู่มาเมินนาน เป๋นคาลูกคาหลานอยู่บ้าน เปื้อนจวนไปวัด มันก็ว่าเมื่อยก๊านปวดสันหลัง เป๋นเฒ่าหูกังอยู่กับตี้ เหตุใจ๊หนี้เก่าบ่บางเบา หันตางเอาเป๋งปอย พระยอดซอยหากเตสนา ไขวาจ๋าจุหลอกคือคนนะ เข้าวัดออกตวยตั๋ว คนหนุ่มมัวมืดเศร้า ย้อนคนเฒ่าปาโล เป๋นคนสูญโญปางเป่า ขอมหาราชะเจ้าก็จุ่งเร็วไว จัดส่งไปอย่าได้จ๊า หื้อยักษ์กากืนกิ๋นแด่เต๊อะ ตี้นั้นคนตังหลายมวลหมู่ก้า อันมาอยู่โฮมกั๋นนะ เขาก็ปากั๋นเอิ้นกล่าวร้องสะซ้าวว่าดีดี ก็มีหั้นแหละนา เมื่อเสนาและอำมาตย์มาจ๋ากล่าวกำขาดหื้อแก่พญาดังนั้นนา อาละวีมหาราชะเจ้า หันนาตวยอำมาตย์เก๊าและเสนาเต้ามาจ๋ากล่าวอ้างว่าหื้อคนตี้มีโต้ษใหญ่กว้างไปต๋ายก่อน แล้วก็ส่งเฒ่าหมู่บ่อนบ่ได้เวียกได้ก๋าน จ๋มแส้มหลังเอ็นยานอยู่ก้าบ้านบ่เข้าไป ไหว้สาตอบตานฮักษาศีลในวัดวาอาราม คนฝูงนี้ก็มีหลายล้ำบ่น้อย ส่งไปหื้อยักษ์ถ้อยกิ๋นจุวันวันแด่เต๊อะนา เมื่อนั้นอาราวีพญาเจ้าหันดังอั้นเตี้ยงเต๊าก็จิ่งกระตำ ยับเอาคนเฒ่าบ่ได้เวียกได้ก๋าน ส่งหื้อเป๋นอาหารยักษ์เฒ่าก็มีหั้นแลนา นิฏฐิตัง ขีญา อันเตสน์เตสนาธรรมดวงจื้อว่าปัญหาพญายักษ์ ผูกถ้วนสามก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ก็ได้ฟังยังธรรมนิยายเรื่องปัญหาพญายักษ์ ผูกถ้วนสาม เป๋นตี้บัวระมวลจบลงไป เฮาต้านตังหลายก็ฟังพระธรรมเตสนาแล้วปากั๋นเอาไปกึ๊ดว่า คนเจื้อใดตี้สมควรจะไปเป๋นอาหารของยักษ์ ในเนื้อหาสาระพระธรรมเตสนาผูกนี้เปิ้นหันว่า คนตี้บ่มีประโยชนะ ต้องใจ๊กำว่าบ่มีประโยชนะกับบ้านกับเมือง เช่น คนมีโต้ษ โต้ษใหญ่นักหนาปาป้าน เอ๊ะ เปิ้นก็เอาหื้อเป๋นอาหาร เอาหื้อเป๋นอาหาร เป๋นอาหารนี่ อาหารของใผ อาหารของพญายักษ์ เพราะว่าพญาเจ้าเมืองเนี่ย หลงหนตางไปสู่ฮ่มไม้ตี้ว่าตะกี้ ยักษ์จะยับกิ๋น บ่มีหยังหื้อกิ๋นเตื้อ กั๋วต๋าย ต่อรองกับยักษ์ว่าต่อไปเนี่ย ส่งคนมาหื้อกิ๋นตึงวันอะ วันไหนคนมาจ๋นใจ๋ก็ฮ้อง เสนาอามาตย์ต่างๆ มาปึกษาหารือกั๋น เขาก็หันว่าคนตี้เป๋นโต้ษอยู่ในคอกในคุกในขัง มันมีนักล้ำไป หมู่นี้นี่ออกมาสักหว่างก็ปิ๊กเข้าไปหมด ออกมาสักหว่างก็ปิ๊กเข้าไปหมด บ่ฮู้จักเข็ดจักหลาบ แล้วใผพ่องอะ ลองมาจัดบุญจัดคุณจัดโต้ษผ่อลอ ตี้มีโต้ษนักโต้ษหนาเนี่ย พญาเจ้าเมืองก็บอกกับเสนาทูลสารว่า เอาคนตี้มีโต้ษเถิงต๋ายก่อนเถอะ พอคนตี้มีโต้ษเถิงต๋ายเสี้ยงบทแล้วบ่ เอาคนตี้มีโต้ษหนักรองลงมา จ๋าลงสุด เอาคนตี้มีโต้ษน้อยตี้สุดไปหื้อยักษ์กิ๋น เพราะจะเสี้ยงคุกเสี้ยงคอก ฮ้องเสนาอามาตย์มาปึกษากั๋นแหม บ่าเดี่ยวนี้คนจะเสี้ยงตึงคอกแล้วเน่อ เยียะใด พญาเจ้าเมืองก็ออกอุบายว่า หื้อสูตังหลายตี้เป๋นเสนาอามาตย์เนี่ย ปากั๋นเอาแก้วแหวนแสนสิ่งเพชรนิลจินดาไปไว้ต๋ามคอกงัวคอกฮามก๋างกองใหญ่น้อย หันคนตังหลายคนใดมาหยุบเอาก็เอาคนนั้นยู้ใส่คอก ยู้ใส่คอก เอาไว้เป๋นอาหารของยักษ์ต่อไปแถม 2-3 วันแรกนี่ก็มีคนหยุบเอาอยู่ ก็เป๋นโต้ษ ต่อมาคนตังหลายฮู้ละ โอ้ มาเอาของเหียหายยาหยาดนี่ มันเป๋นโต้ษ แต่ละนี่เปิ้นจะยับใส่คอก พออยู่คอกแล้วเปิ้นจะยับไปเป๋นอาหารยักษ์ ใผไปเอาเน่อ บอกต่อๆ กั๋นไป คนตังหลายก็มีศีลมีสัตย์ บ่มีใผลัก บ่มีใผจก ปากต่อปากอู้กั๋นต่อไป ต่อไปแถม เมื่อบ่มีคนลักคนจกแล้วเยียะใด อามาตย์ เสนาอามาตย์ก็อู้กั๋นว่า เอาคนเฒ่าไปก่า อามาตย์แถมคนก็บอกว่า บ่ได้ ลูกหลานเขาจะเดือดร้อน แล้วเขาจะเดินขบวน จะเป๋นเรื่องใหญ่ แถมคนก็บอกว่า คนเฒ่ามันมีหลายหมู่หลายจุมนะ เฮาเอาหมู่ตี้ขี้แส้มขี้จ่มไปก่อนบ่ อู้เถิงจุดนี้แล้วก็ คนเฒ่า ปี้น้องศรัทธาตังหลาย ใผขี้จ้มขี้แส้ม ระวังดีเน่อ เขาจะไปหื้อยักษ์กิ๋นเสี้ยงหมดน่ะ เนี่ย เนื้อหาสาระของพระธรรมเตสนาผูกเนี่ย มันแฝงด้วยกำสอนของพระพุทธเจ้าไปในตั๋วตึงหมด ใผจะไปขี้จ้มขี้แส้ม ถ้าขี้จ้มขี้แส้มเดือดอยู่หั้นน่ะ เขาจะเอาไปเป๋นอาหารของยักษ์ ต่อมา ต่อมาแถม คนเฒ่าขี้แส้มขี้จ้ม ตี้บ่เป๋นประโยชนะกับบ้านกับจองเนี่ย เสี้ยง เอา แล้วเยียะใดนี่ หมู่เฮาตังหลาย เสนาอามาตย์มาปึกษาหารือกั๋น เอา ต่อไป หมู่ขี้จ้มขี้แส้ม ขี้แส้มเสี้ยงละ เอาคนอย่างใดแหม เอาคนเฒ่าเนี่ย อามาตย์ เสนาอามาตย์คนเก่าน่ะ เอาคนเฒ่าเนี่ย เอาหมู่ตี้บ่ไปวัดไปวา กิ๋นกะเหล้ากะยาอยู่ยังบ้านยังจอง กิ๋นแล้วเดือดร้อนลูกหลานตานเต้า คนตังหลายสังคมแถม เอาหมู่นี้ไปแถม เอาหมู่นี้ไปแถม จ๋นปอจะเสี้ยง จ๋นปอจะเสี้ยงหมด คนตังหลายก็หันว่า โอ้ ก๋านผิดศีลผิดธรรมเนี่ยจะมีโต้ษ เถิงคุก เถิงคอก เถิงขัง เถิงต๋ายแล้วนี่ จ๋าลวงสุดเขาจะเอาไปหื้อเป๋นอาหารยักษ์ เอ เขาจะต้องสั่งลูกสอนหลานหื้ออยู่ในศีลในธรรมละ ตั้งแต่หั้นมาคนตังหลายก็อยู่ในศีลในธรรม อันนี้เป๋นเนื้อหาสาระของพระธรรมเตสนาตั้งแต่ผูก 1 เถิงผูก 3 ต้านปี้น้องศรัทธาตังหลาย ดังนั้นก๋านตี้เฮาต้านตังหลาย ได้ฟังพระธรรมเตสนา เนื้อหาสาระแต่ละผูก แต่ละกัณฑ์ แต่ละเรื่อง มันจะบ่เหมือนกั๋น มันบ่เหมือนกั๋น บางผูกก็มีเนื้อหาสาระไปแหมแบบนึ่ง บางผูกก็มีเนื้อหาสาระไปแถมอย่าง มันจะแตกต่างกั๋นออกไปในความเป๋นจาดกตังหลายนี่ ตี้เปิ้นก๊อนเปิ้นไก๊เอาไว้ หื้อเฮาต้านตังหลาย ได้ยินได้ฟังได้ประพฤติต๋าม อันนี้เป๋นเนื้อหาสาระของพระธรรมเตสนา ตี้เฮาต้านตังหลาย ได้ยินได้ฟังในเรื่องปัญหาพญายักษ์ ต่อไปถ้าคนเสี้ยงไปนี่แหมน่ะ เปิ้นจะเขพญาเจ้าเมือง เขคนตังหลาย ได้ตอบปัญหา ได้ตอบปัญหาต่อไปแถม ดังนั้นก๋านตี้เฮาต้านตังหลายทำต๋ามกำสั่งสอนของพระพุทธเจ้าเนี่ย ถ้าเฮาทำต๋ามกำสั่งสอนของพระพุทธเจ้านะต้านตังหลาย บ่ต้องไปกั๋วว่ามันจักผิดฮีตผิดฮอย ผิดแบบเบ้ากำสอนของคนตังหลายตี้สั่งสอนกั๋นมา นี่ อันนี้บ่ต้องไปกั๋ว บ่ต้องไปกึ๊ดอันอื่นอันใด ว่ามันจักผิดศีลผิดธรรม ถ้าเฮาทำต๋ามกำสั่งสอนของพระพุทธเจ้าแล้วบ่ต้องกั๋ว บ่ต้องกั๋วว่ามันจะผิดแบบเบ้าตี้เปิ้นสั่งสอนกั๋นมา ก็หื้อกระตำต๋ามกำสั่งสอนของพระพุทธเจ้า หลายวันก่อน ได้มีปี้น้องอยู่ลำปางคนนึ่ง แล้วแหมวันต่อมาอยู่เวียงป่าเป้าแหมคนนึ่ง จ๋ำบ่ได้ว่าบ้านหยัง เปิ้นโทรมาถามอาตมาภาพว่า ตุ๊ลุง ปอจะฮู้ประวัติเจดีย์บนดอยนางแก้วก่อ ก็ถามเปิ้นว่าเจดีย์องค์ใด มีตวยกั๋นตึงสามองค์ก่อน เ ปิ้นก็บอกว่า ตึงสามน่ะ ตุ๊ลุง เป๋นใดเปิ้นเถิงไปสร้างตั๊ดหั้น แล้วก็เอาสตางค์ตี้ไหนมาสร้าง เพราะตี้หั้นก็บ่ใจ้วัดใจ้วา เป๋นตี้แพะตี้ป่า สร้างแล้วคนตังหลายไปมาก็หันเปิ้นแว่ไหว้อยู่บ่ขาดอะ ถามว่าโยม โยมไปหันได้เจื้อใด คนตี้อยู่ละปูนก็บอกว่า ผมก๊าขายลายล่องต้องบ้านเตียวเมือง เวลาไปขับรถไปตางเหนือเนี่ย ก็มักจะไปแว่ตี้ลุ่มดอย จอดรถ พักยั้งเจ๊า กิ๋นข้าวพ่อง หลับพ่อง เอาต๋ามแต่วันเวลาจะไปจุจอดฮอดเถิงตี้หั้น ก็ไหว้อยู่จานั้น หันธาตุมีตังบนก็ไหว้ ก็ใค่ฮู้ประวัติ คนตี้อยู่เวียงป่าเป้าก็ว่า เฮ้อ เปิ้นไปตันสร้างเมื่อใด ก็เลยถามว่า ปี้อ้ายไปอยู่ตี้ไหนมา บ่ตันหันเปิ้นสร้าง ผมไปอยู่กรุงเทพฯหลายปี๋แล้วตุ๊ลุง พอดีว่าปิ๊กมาบ้าน เจอพิษโควิด ปิ๊กมาอยู่บ้านอยู่จอง เปื้อมาหันนะ เฮ้อ ถามคนเฒ่าคนแก่ก็บอกว่า ตุ๊เจ้าสร้าง ตุ๊เจ้าสร้าง ถามเปิ้นว่าตุ๊เจ้าตี้ไหนมาสร้าง เปิ้นก็ตอบบ่ได้ เขาก็เลยบอกหื้อว่า หื้อโทรถามตุ๊ลุงกับตุ๊ลุงดอย ผมโทรไปหาตุ๊ลุงดอยละ บ่ติดสองครั้งละ ก็เลยโทรมาหาตุ๊ลุงเนี่ย ใค่ฮู้ประวัติก๋านสร้างเจดีย์สีสองเมืองตี้บนดอยนางแก้ว หมู่ตี้ 7 ตำบล สร้างเจดีย์น่ะ เปิ้นอาจจะลืมไปละ ตุ๊ลุงเขาก็ถ้าจะเล่าหลายเตื้อละ ขอเล่าออกอากาศแถมสักรอบเน่อ วันนี้ก็เลยเอามาเล่าหื้อต้านตังหลายได้ฟังว่า ตี้ไปตี้มาก๋านสร้างเจดีย์สีสองเมืองน่ะ มันมีตี้ไปตี้มาเป๋นจาใด ก็เท้าความเดิมเนาะ เมื่อปี๋ 2541 หลวงป้อ หลวงปู่ เอ๊ะเนาะ หลวงปู่เจ้าคุณพระสุนทร ปริยัติวิกรม เจ้าคณะอำเภอเวียงป่าเป้า หลวงปู่มีดำริตี้จะสร้างเจดีย์แหมหลังนึ่ง ธาตุนี่เปิ้นฮ้องว่าหลัง บางตี้ก็ฮ้องว่าองค์ แต่เมืองเฮาฮ้องว่าหลัง พญาเจ้าเมืองสร้างธาตุ 84,000 หลัง อันนี้เปิ้นมีความดำริว่าจะสร้างเจดีย์แถมองค์ ไว้กู้กับพระสีสองเมือง หื้ออยู่ตังหลังพระสีสองเมือง ก็จึงได้มอบหมายหื้อหลวงป้อพระครูอนุกิจธรรมโสภณ ศรีทนธรรมสาโล เจ้าอาวาสวัดป่าม่วง ซึ่งมีสมณศักดิ์และมีต๋ำแหน่งเป๋นรองเจ้าคณะอำเภอเวียงป่าเป้าในสมัยนั้น พร้อมโดยพระเลขานุการเจ้าคณะอำเภอ เจ้าคณะตำบลแม่เจดีย์ เป๋นผู้ดำเนินก๋านสร้างธาตุ ก็แนะนำหื้อไปดูแบบแปลนตี้พระครูเวฬุวัณพิทักษ์ อาจ๋ารย์มหาเขื่อนคำในสมัยนั้น บ่าเดี่ยวนี้ก็เป๋นหลวงปู่ไปละ จังหวัดละปูน พอกลับมาเถิงวัดวาก็ไปรายงานหื้อกับหลวงปู่เจ้าคุณพระสุนทรปริยัติวิกรม ปากั๋นมาดูแบบแปลนแผนผัง แล้วก็ปากั๋นมาร่วมสร้าง ระดมทุนสร้าง สร้างได้แค่ฐานกว้าง 7 เมตร 70 เซน ยาวก็ 7 เมตร 70 เซน 7.70 คูณ 7.70 สี่แจ่ง สูง 1 เมตร สร้างยังบ่ตันได้ตึ๊ดตังบนเนี่ย แป๋งเป๋นห้อง เป๋นห้อง เป๋นห้องไว้ 16 ห้อง เอาดินกี่มาก่อเป๋นห้องเป๋นต๋าไว้เต้าเดียวกั๋นหมด 16 ห้อง เพราะก๋านสร้างธาตุเปิ้นจะเยียะจาอั้นน่ะ ทำไมเถิงแบ่งไว้เป๋น 16 ห้อง เปิ้นหื้อคนตังหลายตี้มีแก้วมีแสงมีเครื่องสะปะ เป๋นพระเจ้าพระตี้เสียองค์ะเนี่ย ตังหัวเข่าแข้งขา ตังมือ ตังแขน ตังจิกบุหรี่ ตังหัวมันบิ่นมันบ้างไปด้วยประก๋านใดก็ต๋าม เปิ้นจะเอาไปใส่ใน 16 ช่องเนี่ย เอาใส่ ใส่ ใส่ ใส่ไว้ แล้วก็จะเทตึ๊ดตังบน แล้วก็แป๋งธาตุขวมไว้หั้น แต่ทีนี้สร้างได้เฉพาะแป๋งเป๋นช่อง กรมป่าไม้ก็ไปแจ้งกับหลวงปู่เจ้าคุณพระสุนทรปริยัติวิกรมว่า ตี้นี่มันเป๋นป่าไม้ ในสมัยนั้นบ่ใจ้เขตอุทยานเน่อ เปิ้นบ่อนุญาตหื้อสร้าง เพราะผิดพระราชบัญญัติของกรมป่าไม้ หลวงปู่ก็เลยยุติก๋านสร้าง ตั้งแต่หั้นมา ปี๋ 2541 จ๋นมาวันปุ๊ดตี้ 12 สิงหาคม 2563 หลวงปู่พระครูปฏิภาณธรรมทิน มีโอกาสไปเป๋นประธานสงฆ์ในงานอะหยังสักอย่างเนี่ย ตี้วัดดอนจันทน์ วัดป่าจันทน์ ก็จึงประชาสัมพันธ์เจิญจวนฮ่วมกั๋นสร้างเจดีย์สีสองเมือง ว่าคณะสงฆ์หันชอบว่าจะสร้างเจดีย์ต่อไปแถมสักองค์นึ่ง ทีนี้โยมอุปัฏฐากของอาจ๋ารย์พระครูอภิวัฒนวิกรม คือคุณเชิดพงษ์ กิ่วแก้ว คหบดีก็มาร่วมงานในคราวนั้น ได้ยินหลวงปู่ประชาสัมพันธ์อย่างนั้นก็สนใจ๋ในก๋านสร้างบุญ จึงได้หารือญาติปี้น้อง อันมีหลวงป้ออินทร์ผล อินทพโล คุณแม่จันทร์ฟอง กิ่วแก้ว ผู้จ้วยศาสตราจ๋ารย์สมพร ปินทยา ทันตแพทย์พงษ์เพชร กิ่วแก้ว คุณน้ำเพชร กิ่วแก้ว คุณพฤกษา ทิติทาวินโชค แล้วก็กรรมการบริหารบริษัทจ๋ำกัดเพชรอินทรีทรานสปอร์ต บริษัทจ๋ำกัดเขมรัฐทรานสปอร์ต คุณเชิดพงษ์ กิ่วแก้ว ก็จึงได้แจ้งความประสงค์และประสานผ่านอาจ๋ารย์พระครูอภิวัฒนวิกรม เพื่อขอทราบข้อมูล และขอไปดูสถานที่ พื้นที่ก๋านก่อสร้างว่าจะสร้างจาใด เยียะจาใด แป๋งจาใด วันศุกร์ตี้ 14 สิงหา ตะกี้อู้กั๋นวันตี้ 12 นะ 13 14 ใจ๊เวลา 2 วัน ในปี๋ 2563 ในเวลาบ่าย ก็ปากั๋นมาดูสถานที่ก๋านก่อสร้างเจดีย์สีสองเมือง นัดหมายคณะสงฆ์ นัดหมายอุทยาน นัดหมายกำนันผู้ใหญ่บ้าน มาร่วมวางแผนก๋านก่อสร้าง ว่าขนาดความกว้างของฐานเนี่ย จะเอาความกว้าง 4 เมตร 50 ความยาว 12 เมตร 50 สูง 13 เมตร 90 ส่วนเจดีย์สีสองเมืองก็จะสร้างพระธาตุดอยตุงจ๋ำลอง พระธาตุดอยสุเทพจ๋ำลอง อย่างละนึ่งหลังนึ่งองค์ ตางเจ้าภาพก็ได้ดำเนินก๋านจัดซื้อจัดจ้างเองทั้งหมด แต่จะหื้อมวลชนตังหลายเนี่ย ศรัทธาตังหลายทุกสารทิศนี่มีส่วนร่วมทุกขั้นตอน พอวันพฤหัสบดีตี้ 9 กันยายน 2564 ตะกี้ 63 นะ 64 เวลาเตี้ยง 29 ก็ได้ฤกษ์ได้ยามปู๋จาต๊าวจตุโลกบาลตังสี่ ต่อโดยพิธีบวงสรวงขอตี้ดินกับพญานาคราช เวลาบ่าย 3 โมง 39 ก็ทำพิธีวางศิลาฤกษ์เจดีย์สีสองเมือง ลุมาจ๋นเถิงวันอาทิตย์ตี้ 12 ธันวาคม 2564 เวลาบ่ายโมง ก็ปากั๋นไปจัดพิธีทักษิณานุปทาน แด่หลวงปู่พระพรหมมงคล หลวงปู่พระเทพวิสุทธิคุณ หลวงปู่เจ้าคุณพระสุนทรปริยัติวิกรม พระครูพิสารนครกิจ และก็ทำพิธีบรรจุพระสารีริกธาตุ โดยคุณเชิดพงษ์ กิ่วแก้ว และคณะ วันนั้นนี่มีคนมาฮ่วมก๋านฮ่วมงานนะ 5,000 คน บ่มีตี้นั่งตี้เจา หมู่ตี้ขึ้นบ่ได้ก็อยู่ต๋ามตี๋นขั้นได ตังใต้พ่อง ตังเหนือพ่อง เพราะมันบนปู๊นมันบ่มีตี้นั่งตี้เจาละ คนก็เต๋มละ มันบ่ใจ้กว้างอย่างบ่าเดี่ยวนี้ บ่าเดี่ยวนี้ได้เผี้ยวพัดปัดกวาดกว้าง นักหนาปาป้าน ใจ๊พื้นตี้ใจ๊สอย 1 ไฮ่เต๋ม บ่าเดี่ยวนี้ ลุมาวันศุกร์ตี้ 18 มีนาคม 2565 ก็จึงได้จัดพิธีพุทธาภิเษกพระเจ้าสีสองเมือง เหรียญพระเจ้าสีสองเมือง เหรียญนางแก้ว เนี่ย แป๋งรูปเหมือน แป๋งเหรียญกั๋น แล้วก็มาวันเสาร์ตี้ 19 มีนา 2565 ก็จัดพิธียกยอดฉัตรขึ้นประดับบนยอดเจดีย์ โดยมีหลวงป้อพระธรรมเสนาบดี พระเทพปริยัติ พระเทพรัตนนายก พระราชโพธิวรคุณ พระพุทธิวงศ์วิวัฒน์ พระพุทธิญาณมุนี พระครูสุจิตตานุรักษ์ พระครูนิวิฐศีลสังวร ต้านพระมหาสุบรรณ มหาคัมภีโร เจ้าอาวาสและพระสงฆ์ จาวบ้านจาวจองตังหลาย 5,000 กว่าคน ปากั๋นมาฮ่วมงาน โดยมีต้านนายอำเภอเวียงป่าเป้า นายอำเภอพาน ต้านเจ้าภาพแหมหลายผู้หลายต้าน ก๋างคืนก็มีพิธีสมโภชพระธาตุเจดีย์ วันอาทิตย์ตี้ 20 มีนาคม ก็จัดงานปอยหลวง นิมนต์หัววัด 250 วัดมาร่วมทำบุญกั๋น ตึงเวียงป่าเป้า ตึงดอยสะเก็ด ขอแม่แสงเอ้ย สุริยมน กับอ้ายตาสามตอ อ้ายเรวัตน้อย เมืองฝาง อี่น้องคำป้อดอยหล่อ มาซออุ่นงานกั๋นวันค่ำ ก๋านสร้างเจดีย์ตึงสามหลังเนี่ย จะต้องบอกว่าสามหลัง เพราะดอยตุงมีสองหลัง และดอยสุเตพแหมหลังนึ่ง สิ้นทุนทรัพย์ในก๋านก่อสร้างอยู่ 3,267,950 บาท ในก๋านสร้างเนี่ย 3 ล้าน 2 ก็จึงเป๋นตี้ไหว้ตี้สาตี้สักการะปู๋จาของเฮาต้านตังหลาย โดยดีตลอดมา อันนี้เป๋นตี้ไปตี้มาของเจดีย์ตี้สองเมืองว่า สร้างอย่างใด เหตุตี้สร้างเพราะเยื่อใด แล้วก็เอาสตางค์ตี้ไหนมาสร้าง ใผเป๋นคนออกสตางค์ แล้วก็มีใผมาฮ่วมก๋านฮ่วมงานพ่อง ก็ดังตี้ได้อู้ได้จ๋ากับต้านตังหลายมา นี่คือตี้ไปตี้มาของก๋านสร้างเจดีย์สีสองเมือง เอามาอู้มาจ๋าหื้อต้านตังหลาย หายกำเคือง ใค่ฮู้ว่ามันเป๋นเจื้อใด ลืมจื้อเปิ้นไปว่าเปิ้นเป๋นปี้น้อย อยู่ละปูนนั่นนะ ปี้น้อย ปี้น้อยหยัง จ๋ำบ่ค่อยได้ มันเมินละ เปิ้นถามมา ก็ได้อู้ได้จ๋าออกอากาศแล้วเน่อ ปี้น้อย ในเรื่องของประวัติเจดีย์สีสองเมือง เอาละ จะมีเวลาแถมสัก 7 นาที จะเปิดสายสักสองสามสาย หื้อต้านตังหลายได้ยินได้ฟังว่า ฟังจากตางใดพ่อง 081 796 4608 ฟังเตื้อตุ๊ลุง อี่แม่เซาะปากก๋าบ่ตันเตื้อ ตะกี้ก็เกียมไว้เนี่ย เอามือปัดใส่ไปไหนฮู้อี้น่ะ เอา 081 796 4608 ฟังจากตางใดก็ลองโทรกั๋นมาเนาะ อ่ะ มาละ สายแรก ว่าจังใดยายพร เข้ามาเล่นเลย ฝนตกก่อ ก็บ่จ้าง อ๋อ บ่ตก แต่ว่ามืดทึกนะตางปู๊นนะ แหงนผ่อลายดอยมืดทึก ฟ้าก็บ่ตก นี่ก็บ่ตก อ๋อ ตางนี้เปิ้นตกอันนี้ เออ เออ ไปตกตางลำปางเนี่ย เออ ไปตกตางลำปาง ยินดีเน่อ เออ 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 อ้าว สายต่อไป เจริญปอน แม่บัวผัดปอนเจ้า แม่บัวผัด เออ ได้ยินทีก่อ พระบาทอุดมชัดเจนดีอยู่ เออ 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 ยินดีเน่อ เจ้า ว่าแต่เจ้า เออ เออ ป้อบุญธรรมสังคำฟั่น เจริญปอน ครับผม ไหว้สาครับ เออ เสี้ยงแล้วก้า เห็ดเวียงป่าเป้าอะ เสี้ยงแล้วครับ มีกำลังอยู่ มีเห็ดลม เห็ดคุดอยู่ เออ โธ่ เห็ดลมขึ้นเลยเมาะ เออ เออ ได้ยินชัดเจนนี่เนาะ ชัดเจนดีครับ ผม มีคู่ครับวันนี้ อ๋อ มันอยู่ตี้อากาศตี้คลื่นเด้อ บ บางวันก็อดๆ อัดๆ อยู่ เป๋นบดๆ บัดๆ อยู่ แม่น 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 เออ มันสัญญาณมันบ่ค่อยดีเนาะ เออ เออ บางวันก็วีวอ วีวอ เออ เออ มีเป๋นอย่าง เป๋นอย่าง มันจ๋ำแหมน้อยเนาะ ยินดีเน่อ ได้ยินอยู่นะครับ เออ เออ ยินดีเน่อ ครับ เออ ครับ ไหว้สาครับ สายต่อไป 28194 เจริญปอน ไหว้สาเจ้า เออ ฟัง บ้านสุกข้อ ตำบลตะเกาะ อำเภอแม่สวยเจ้า เออ อำเภอแม่สลวย ฟังจากสถานีไหนนี่แม่สวยนี่ ของดารุณี อ๋อ ของดารุณี ของดารุณี เจ้า ยินดีเน่อ ยินดีเน่อ เจ้า ฟังทุกวันเจ้า เจริญปอน สายต่อไป เจ้า กราบสาธุเจ้า เออ เมืองเจียงฮาย เออ เมืองเจียงฮายว่า เมืองลำปางเป๋นไงพ่องฝน ก็มันก็ยังบ่หลายวันแล้ว แต่คืนนี้มันตก มันสัดหนัก ก็บ่าเจ๊านี่ก็ละหายหยุดไปนิดเดียวนี่เจ้า อ๋อ เออ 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 เจ้า วันนี้เขาจะตกอยู่เจ้า น่าจะตกอยู่ ผ่อไปตางใดก็แวดหัวแวดตี๋นหมดเนาะ มืดทึบ เจ้า มันก็ตกอยู่เนาะ ตกอยู่ ตกอยู่ เออ ยินดีเน่อ เจ้า สาธุดีเจ้า สาธุ เออ เออ เจ้า เออ แม่อุ๊ยอิน ชัยอุด แม่สาบสะเมิง ไหว้สาเจ้า เออ ตุ๊ลุงแดง แม่อุ๊ยอิน ฟังแดนดิน ถิละนา วันนี้ชัดเจนเจ้า เออ ฝนตกก่อ สะเมิง ตกเมื่อคืน ตกเมื่อคืนน้อยเดียวเจ้า อ๋อ เออ ดีละ เห็ดจะได้ออก โอ้ เห็ดเองออกบ่ลามตุ๊ลุง เห็ดเองบ่ลามละ เออ เห็ด เจ้า เห็ดนี่มันของกิ๋นเต่าโล บ่ใจ้ของกิ๋นคนโล มันก็กิ๋นอยู่ เออ นี่มันดีกิ๋นก็กิ๋นอยู่ เออ เต่ากิ๋นเห็ด เป็ดกิ๋นหอยอ่ะ เอาไปลู่กิ๋นของเป็ดหื้อหมดนี่ เป็ดมันมีบนดอย เป็ดมันออกบนดอยพุ้น อ๋อ เออ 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 ยินดีเน่อ เจ้า เออ เออ อ้าว สายต่อไป ไหว้สาครับ เอา น้ำบ่ท่วมเนาะ ครับ บ่ท่วมครับ ท่วมกะ มันน้อย แต่มันอยู่สูงครับ อ๋อ อ๋อ ถ้าท่วมนาน้อยนี่ หมู่ตังลุ่มนี่บ่มีอะเนาะ ครับ อยู่ครับ สูง บ่เป๋นหยังครับ เออ นาน้อยกับนาหมื่นนี่ อู้เถิงว่าชัยภูมิมันตังใดสูงเหลือตังใดนี่ มันกั๋นครับ ตี้สูงก็สูง ตี้ต่ำก็ต่ำครับตุ๊ลุง เออ ใจ้ ถ้าอู้เถิงลาดเอียงของแผ่นดินเนี่ย นาหมื่นอยู่ต่ำกา มันเป๋นเบี่ยงๆ นะครับ มันก็ตี้สูงก็สูงนะครับเนาะ อ๋อ มันต่ำก็สูงครับ เออ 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 น้ำมันอยู่ตี้ต่ำ อ๋อ มันอยู่ต่ำก็ต้องลุบนะครับ เออ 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 แต่จังหวัดน่านก็เหมือนกั๋นครับ ตี้สูงมันก็บ่ขึ้น ตี้ต่ำมันก็ต้อง อ๋อ เออ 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 อ่า ยินดีเน่อ ยินดีเน่อ ครับ ก๋ำลังใจ๋ตุ๊ลุงครับ เออ เออ ขอหื้ออยู่ดีมีสุขเน่อ เออ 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 ลูกหลานต่อไป เออ ฮักษาสุขภาพดีเน่อตุ๊ลุงครับ เออ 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 เจริญปอน เจริญปอน อ้าว ตะกี้สายใผหลุดไป เอาเข้ามาแถมใหม่ 0817964608 เหลือแหม 2 นาที เออ อ้าว เจริญปอน โอ้ ดักแวด ติดแล้วเน่อ สวะไปละ 134 9134 ของใผบ่ฮู้ อันนี้ตั๊กมาตางเฟซ ฟังอยู่เน่อ นอนฟัง ยินดีเน่อ เจริญปอน เจ้า เจ้า ไหว้สาเจ้า ท่านพระครู เออ ฟังจากตางใดหา บ้านหนองแฝก หมู่ 5 หนองแฝก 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 น้ำท่วมกั๋นนะ หนองแฝก เหมืองตู้ เหมืองแม่กวง เหมืองก๋างหมู่นั้น เจ้า เออ ฝนก่ำลังหยุดนะเจ้า อ๋อ ฝนก่ำลังหยุดนะเจ้า เออ เออ ยินดีเน่อ ยินดีเน่อ เจ้า เออ ไหว้สาเจ้า เออ เออ อ้าว แถมสายสุดท้าย เจริญปอน เจ้า สาธุเจ้า เออ จากตางใดเอ่ย แม่น้อม เพชรยาง เวียงหนองล่อง เวียงหนองล่อง ละปูน เออ เจ้า ฟังจากห้วยตองสักเนาะ เจ้า เออ ชัดเจนดีก้าวันนี้ ชัดเจนดี เออ จุ่มเย็นดี จุ่มเย็นดี ฝนตก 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 เจ้า ก็ถูก เออ ของเปิ้นเป๋น AA ของเฮาเป๋น ZZ อะ นักแกห้องมีราคาละ โอ้ ก็จี้นี่ ถ้าบ่ได้ไปตานด้วยกั๋นหลายตี้ละ เออ เออ เป๋นหยัง เป๋นหยัง เออ เอาส่งใจ๋ไปตาน เออ เป๋นหยัง อ้าว สาธุเจ้า อ้าว ครบถ้วนขบวนก๋าน ใจ๊เวลามา 1 ชั่วโมงเต๋ม จะได้นำรายก๋านนี้จากเฮาต้านตังหลายไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง